వెల్కమ్ టు రాపాక వెంకన్న సన్స్ ఎంటర్ప్రైజెస్ తిరుమలగిరి. ఈరోజు మీకోసం కేవలం 800 రూపాయలకే ఫ్యాన్ తేవడం జరిగిందండి. ఇది సీలింగ్ ఫ్యాను మరియు చిన్న ఫ్యాన్ అయినా కూడా 800 రూపాయలు మాత్రమే. సేమ్ టేబుల్ ఫ్యాన్ అయినా కూడా 800 రూపాయలండి. దీనికి 1 ఇయర్ పీస్ టు పీస్ వారంటీ వస్తుంది. దీనికి ఏ ప్రాబ్లం వచ్చినా మాది వారంటీ అండి. మా లొకేషన్ వచ్చేసి జనగాం రోడ్, మల్లీశ్వరి థియేటర్ గల్లీకి ఆనుకొని ఉంటుందండి షాపు. థ్యాంక్ యూ.